హలో గాయ్స్, ఈరోజు నేను స్టీమర్ తీసుకున్నాను అనమాట. తీసుకొని కూడా 6 months అవుతుంది. సో నేను దీని రివ్యూ మీకు ఇస్తున్నాను. వన్స్ ట్రై చేయండి మీరు కూడా. అఫోర్డబుల్ ప్రైస్లోనే ఉంది. ఇది 280కి వచ్చింది నాకు అమెజాన్ సేల్స్లో. సో ఇదేమో వచ్చి వాటర్ లెవెల్ చెక్ చేసుకోనికి. సో ఇక్కడ మనకి మీడియం, మ్యాక్స్, మినిమం ఉంది. ఇందులో మనం వాటర్ పోసుకోవాలన్నమాట. అది మీ ఇష్టం అనమాట. మ్యాక్స్ అయినా పోసుకోవచ్చు, మీడియం ఎంతైనా పోసుకోవచ్చు. ఫస్ట్ నేను ఇందులో వాటర్ పోసుకుంటున్నాను. సో నేను ఇంట్లో ఫస్ట్ వాటర్ పోసుకున్నాను. మీడియం దగ్గరకు ఉందన్నమాట, మీడియం వరకు పోసుకున్నాను. ఫస్ట్ దాన్ని నేను మ్యాటర్ చేస్తున్నాను. ఒకసారి చూడండి ఎలానో. ఇది ఉంది కదా, ఇది వచ్చేసి ఇందులో పెట్టాలన్నమాట. ఇలా పెట్టి జస్ట్ ఇట్లా ఫిక్స్ చేసేయండి. ఇది ఫిక్స్ చేసిన తర్వాత ఐదర్ మీరు ఈ క్యాప్ అయినా యూజ్ చేసుకోవచ్చు. ఇందులోంచి మనకు స్టీమ్ వస్తుంది. ఇదైనా యూజ్ చేసుకోవచ్చు. ఇట్లా మనం ఫేస్కి ఇట్లా పెట్టుకోవచ్చు అనమాట. లేదు అంటే ఇది తీసేసి నెక్స్ట్ వచ్చేసి ఇది ఇంకొక క్యాప్ అనమాట. ఇదైనా పెట్టవచ్చు అనమాట. మనం ఇదైనా పెట్టుకొని ఇది దీంతో కూడా మనము చేసుకోవచ్చు అనమాట స్టీమ్. బట్ నార్మల్గా ఏంటంటే ఈ టూ కాకుండా మనకి ఇంకొకటి వచ్చేసి ఇదనమాట. ఇది మొత్తం వస్తుంది అనమాట. ఇది చాలా పెద్దగా ఉంది చూస్తున్నట్టయితే. ఇది మనం ఇలా ఫిక్స్ చేసుకోవాలి. ఇలా ఫిక్స్ చేసుకొని అనమాట ఈ కేబుల్ అనేది కూడా. సో మనకి యూజ్ అవుతుంది. ఇంత పెద్ద కేబుల్ ఇచ్చారు, చిన్న కేబుల్ కూడా ఏమీ ఇవ్వలేదు. సో ఇది ఈ షేప్లో ఉంది కాబట్టి ఓవరాల్ ఫేస్కి అనేది మనకు వస్తుంది అనమాట. మనకి ఇది అయితే బాగా ప్రిఫర్ అనమాట కంపేర్ టు వీటితో పోలిస్తే కనుక. సో ఇది చూడండి మీరు. హలో గాయ్స్, ఈ స్టీమర్ వచ్చేసి అమెజాన్లో దొరుకుతుంది. ఇఫ్ మీకు కావాలనుకుంటే కమెంట్ సెక్షన్లో లింక్ అని పెట్టండి. ఐ విల్ ప్రొవైడ్ ద లింక్ ఇన్ ద కమెంట్ సెక్షన్. థ్యాంక్ యూ.